coordination in life process means the ability of the body parts and the body systems work together smoothly and effectively is called coordination in life process. So here you may have a doubt. You may have a doubt, that is what. When you take the, you may ask a question, what is life process? What is life process? So, mute your volume, Nana. Mute your volume. You then you can listen easily. Volume ni mute lo pettandi. Meeru nenu adiginappudu pilichinappudu malli unmute lo pettandi. Endukante meetha varaki disturbance kaadu anamata. Mute lo pettadam telusu kada. Navin. Mute lo pettandi. Adiginappudu nenu question adiginappudu meeru em cheyalante appudu malli unmute cheyali. Endukante malli naaku answer inipadadu meeru maatladedi. So okay? Right. So what is life process ante entidi? Life process ante enti ledu manaki ikkada the basic process which are help to the organism for the growth, development and perpetuation of its race are called life process, are called life processes. So example, digestion, respiration, transportation, reproduction. So skeletal, what we can say, that is so these, all these systems, digestion, respiration, excretion, reproduction, all these systems, yes, all these systems in our body are called life processes. Mana body lo anni systems kuda, mana body lo systems anni kuda life process kindike cheppochu. So okay, so generally now here let us go to the paragraph. The human body is a wonderful machine. It is more complicated structure than it appears. So did you ever imagine the complexity of your body and different life process in living organisms like respiration, digestion, circulation, excretion, nervous system, and also reproduction, So are inbuilt in our body with their specific places and carried out their specific functions in coordinated manner. So here this term is most important, coordinated manner. For example, me already cheppan nen edaina team game ante cricket gaani coco gaani kabaddi gaani ee team games andaru kalisi kattiga aadithene appudu success avutundi avuna kada. Ippudu captain cheppinattuga players vinali. So players eppudaithe vina captain cheppinappudu vintaro appudu aa game success kavadaniki ఆస్కారం ఉంటుంది. కబడ్డీ కానీ ఖోఖో కానీ అదేవిధంగా మన బాడీలో కూడా, సో మన బాడీలో కూడా కోఆర్డినేషన్ అనేది డిఫరెంట్ సిస్టంలో ఉంటుంది. అంటే రెస్పిరేషన్ డైజెషన్తో లింక్ అప్ ఉంటుంది, డైజెషన్ ట్రాన్స్పోర్ట్ సిస్టంతో లింక్ అప్ ఉంటుంది. ఈ మూడు ఇండివిజువల్గా వర్క్ చేసింది అనుకోండి, పని చేయలేవు. సో వెన్ ద రెస్పిరేషన్ ఈజ్ నాట్ డీప్ రిలేషన్షిప్ విత్ డైజెస్టివ్ సిస్టమ్, వెన్ ద డైజెస్టివ్ సిస్టమ్ ఈజ్ నాట్ కీప్ రిలేషన్ విత్ ట్రాన్స్పోర్ట్ సిస్టమ్, సో వీ విల్ నాట్ సర్వైవ్, వీ విల్ బి డై. వై? బికాస్ రెస్పిరేషన్ అనేబుల్ టు క్యారీ అవుట్ ద వర్క్ ఇఫ్ ఇట్ ఈస్ వర్క్ ఇండివిజువలీ. రెస్పిరేషన్ అనేది తన సొంతంగా పని చేస్తే పని చేయలేదు. అదేవిధంగా సర్క్యులేటరీ సిస్టమ్ కూడా తన సొంతంగా పని చేయలేదు. అదేవిధంగా
ఈ రెస్పిరే డైజెస్ట్ సిస్టమ్ కూడా ఈ విధంగా రెస్పిరేషన్ డైజెస్ట్ సిస్టమ్ సర్క్యులేషన్ ఈ మూడు సిస్టమ్స్ కలిసి పనిచేస్తేనే అప్పుడు ఏమవుతుంది అంటే బాడీ బ్యాలెన్స్ గా ఉంటుంది ఆర్గానిజం షుడ్ సర్వైవ్ లాంగ్ సో దే ఆర్ టుగెదర్ దే ఆర్ వర్కింగ్ దీస్ త్రీ సిస్టమ్స్ నాట్ ఓన్లీ దీస్ త్రీ సిస్టమ్స్ బట్ ఆల్సో ఇన్ అవర్ బాడీ డిఫరెంట్ సిస్టమ్స్ వర్క్ టుగెదర్ ప్రతి సిస్టమ్ కూడా స్వతహాగా పనిచేయదు ఒక సిస్టమ్ ఇంకో సిస్టమ్ మీద ఆధారపడి ఉంటుంది దే మే డిపెండ్ ఆన్ అదర్ సిస్టమ్ టు క్యారీడ్ అవుట్ సక్సెస్ఫుల్లీ వర్క్ దెన్ ఓన్లీ ఆర్గానిజం విల్ సర్వైవ్ అండ్ లీడ్ సక్సెస్ఫుల్ లైఫ్ సో ఆల్ దీస్ సిస్టమ్స్ షుడ్ వర్క్ ఇన్ కోఆర్డినేటెడ్ మేనర్ సో హియర్ దిస్ ఇన్ దిస్ లెసన్ వీఆర్ గోయింగ్ టు స్టడీ కంట్రోల్ అండ్ కోఆర్డినేషన్ బెస్ట్ ఎగ్జాంపుల్ చెప్తా మీకు మనం ఆహారం తీసుకుంటాము ఏ సిస్టమ్ ద్వారా డైజెస్టివ్ సిస్టమ్ ద్వారా ఓకే మరి డైజెస్ట్ సిస్టమ్ ద్వారా ఆహారాన్ని తీసుకున్న ఫుడ్ మెటీరియల్ తీసుకున్నాము మరి బ్రేక్ డౌన్ కావాలి సో బ్రేక్ డౌన్ డైజెస్ట్ సిస్టమ్ చేస్తుంది మరి డైజెస్ట్ సిస్టమ్ నుంచి డిఫరెంట్ సెల్స్కి వెళ్ళాలి అంటే మనం తీసుకున్న ఫుడ్ మెటీరియల్ డిఫరెంట్ సెల్స్కి వెళ్ళాలి అంటే డైజెస్ట్ సిస్టమ్ నుంచి ఎవరు తీసుకెళ్తారు వెరీ గుడ్ ట్రాన్స్పోర్ట్ సిస్టమ్ అంటే సర్క్యులేటరీ సిస్టమ్ అంటే హార్ట్ ఉండేటువంటి సర్క్యులేటరీ సిస్టమ్ తీసుకెళ్తుంది సో డైజెస్టివ్ సిస్టమ్ ద్వారా తీసుకున్న ఫుడ్ మెటీరియల్ ఎవరు తీసుకెళ్తున్నారు సర్క్యులేటరీ సిస్టమ్ ఓకే ఇప్పుడు ఫుడ్ సెల్స్ లోకి వెళ్ళింది సెల్స్ లో మళ్ళీ బ్రేక్ డౌన్ కావాలి మనకి ఎనర్జీ రావాలి అంటే మళ్ళీ బ్రేక్ డౌన్ కావాలంటే ఆక్సిజన్ కావాలి ఆక్సిజన్ కావాలి అంటే ఏ సిస్టమ్ కావాలి రెస్పిరేషన్ సిస్టమ్ కావాలి సో ఇక్కడ చూడండి ఫస్ట్ ఎవరు వచ్చారు డి ఫర్ ఎవరు డైజెస్టివ్ సిస్టమ్ తర్వాత ఎవరు వచ్చారు ట్రాన్స్పోర్టేషన్ సర్క్యులేషన్ తర్వాత ఎవరు రెస్పిరేషన్ సో ఇప్పుడు మనం తిన్నదంతా అరిగిపోయి మనకు ఎనర్జీ రావాలి అంటే ఎన్ని సిస్టమ్స్ కలిసి పనిచేయాలి త్రీ సిస్టమ్స్ అంటే ఈ త్రీ సిస్టమ్స్ కలిసి పనిచేస్తేనే మనము సర్వైవ్ కావడానికి ఆస్కారం ఉందా లేదా ఈ మూడిట్లో ఏది చెప్పినట్టు వినకున్నా అంటే డైజెస్ట్ సిస్టమ్ చెప్పినట్టు ట్రాన్స్పోర్ట్ సిస్టమ్ వినకున్నా ట్రాన్స్పోర్ట్ సిస్టమ్ చెప్పినట్టు రెస్పిరేషన్ వినకున్నా మనం తీసుకున్నటువంటి ఆహారము డిఫరెంట్ బాడీ పార్ట్స్ లోకి వెళ్ళదు వెళ్ళినా కూడా బ్రేక్ డౌన్ కాదు కాబట్టి ఎనర్జీ అనేది రిలీజ్ కాదు ఎనర్జీ రిలీజ్ కానప్పుడు మనకు ఎనర్జీ లేకుంటే మనం పనిచేయలేము పనిచేయనందుకు నీరసం వచ్చి లాస్ట్కు మనం ఏమవుతాము ఆర్గానిజం వుడ్ బి సర్వైవ్ అంటే డెత్ చనిపోవడానికి ఆస్కారం ఉంటుంది కాబట్టి మన బాడీలో ఉన్నటువంటి ప్రతి సిస్టమ్ కూడా వేరే సిస్టమ్ మీద ఆధారపడి ఉండడం వలన దే మే కోఆర్డినేట్ అండ్ షుడ్ క్యారీడ్ అవుట్ వర్క్ సక్సెస్ఫుల్లీ దెన్ దే మేక్ సర్వైవల్ ఆఫ్ ది ఆర్గానిజమ్స్ సో ఇన్ దిస్ చాప్టర్ క్లియర్లీ వీ విల్ స్టడీ హౌ ద డిఫరెంట్ సిస్టమ్స్ వర్క్ టుగెదర్ మన బాడీలో ఏ విధంగా డిఫరెంట్ సిస్టమ్స్ కలిసి పనిచేస్తాయి అనేటువంటి టాపిక్ ఈ లెసన్లో మనం డిస్కస్ చేస్తాం అందుకే కోఆర్డినేషన్ అని అంటున్నాం కోఆర్డినేషన్ అంటే సమన్వయంతో పనిచేయడం లైఫ్ ప్రాసెస్ అంటే ఏంటి లైఫ్ ప్రాసెస్ అంటే డైజెషన్ ఎక్స్క్రీషన్ రెస్పిరేషన్ ట్రాన్స్పోర్టేషన్ ఆల్ ది సిస్టమ్స్ ప్రెజెంట్ ఇన్ అవర్ బాడీ షుడ్ కమ్స్ అండర్ సో హియర్ ఏ ఫ్యూ క్వశ్చన్స్ ఆర్ దేర్ నౌ ట్రై టు ఫస్ట్ క్వశ్చన్ ఈస్ write down the parts of the gut where the food travels from the mouth to anus manamu first unit lo chadivinamu so gut ante ikkada food pipe anna food pipe all of you listening or not so yes sir listen terminology yes, sir. chala important manam gut ante em ledhu food pipe ahara nalam telugu lo ahara nalam so manam already chadukunnamu first unit lo డైజెస్ట్ సిస్టమ్ లో ఫస్ట్ యూనిట్ లో డైజెస్ట్ సిస్టమ్ చదువుకున్నాం న్యూట్రిషన్ ఇన్ హ్యూమన్ బీయింగ్ గుర్తుందో లేదో ఫస్ట్ చాప్టర్ వచ్చేసి న్యూట్రిషన్ మనకు అందులో న్యూట్రిషన్ ఇన్ హ్యూమన్ బీయింగ్ ఉండేది అయితే అందులో డైజెస్ట్ చదివాము మళ్ళీ సో మళ్ళీ ఇక్కడ చదువుకుంటున్నాం సో ఇక్కడ గట్ అంటే ఏం లేదు ఫుడ్ పైప్ దీన్ని అల్మెంటరీ కెనాల్ అని కూడా అంటాం సో దీంతో మొత్తం మీద త్రీ నేమ్స్ మీ మైండ్ లో గుర్తు పెట్టుకోవాలి సో డైజెస్టివ్ సిస్టమ్ లో ఉండే ఆర్గాన్ పేరు ఏంటిది గట్ డైజెస్టివ్ సిస్టమ్ లో ఉండే ఆర్గాన్ పేరు ఏం పేరు గట్ ఆల్సో కాల్డ్ ఫుడ్ పైప్ ఆల్సో కాల్డ్ అలిమెంటరీ కెనాల్
सर एएलआई एलिमेंटरी कैनाल ఈ ఎలిమెంటరీ కెనాల్ లేక గట్ లేక ఫుడ్ పైప్ మౌత్ నుంచి స్టార్ట్ అయ్యి యానస్ తో ఎండ్ అవుతుంది మౌత్ తో స్టార్ట్ అయ్యి యానస్ నోటితో ప్రారంభమై పాయువుతో అంతం అవుతుంది దేంతో అంతం అవుతుంది పాయువు అంటే యానస్ యానస్ అంటే మీకు తెలుసు తెలుగులో మనసులో పెట్టుకోండి ఓకే రైట్ అయితే మరి మౌత్ నుంచి యానస్ వరకు మధ్యలో చాలా పార్ట్స్ ఉంటాయి అవునా కదా మౌత్ తర్వాత స్పేస్ వస్తుంది మనకు ఓరల్ క్యావిటీ అంటాము ఫారింగ్స్ ఈసోఫాగస్ స్టమక్ స్మాల్ ఇంటెస్టైన్ లార్జ్ ఇంటెస్టైన్ రెక్టమ్ యానస్ చూడండి మౌత్ తర్వాత వచ్చేది ఓరల్ క్యావిటీ ఆర్ బక్కల్ క్యావిటీ తర్వాత ఫారింగ్స్ తర్వాత ఫారింగ్స్ తర్వాత వచ్చేది ఈసోఫాగస్ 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 తర్వాత వచ్చేది స్టమక్ స్టమక్ తర్వాత వచ్చేది స్మాల్ ఇంటెస్టైన్ తర్వాత లార్జ్ ఇంటెస్టైన్ తర్వాత రెక్టమ్ తర్వాత సో ఒకసారి చూడండి ఈ గట్టు లేక ఎలిమెంటరీ కెనాల్ గట్టు లేక ఎలిమెంటరీ కెనాల్ లేక ఫుడ్ పైప్ మౌత్ తో స్టార్ట్ అయి యానస్ తో ఎండ్ అవుతుంది మరి మిడిల్ లో దీస్ పార్ట్స్ ఉంటాయి మౌత్ తర్వాత ఓరల్ క్యావిటీ వస్తుంది తర్వాత ఫారింగ్స్ వస్తుంది తర్వాత ఈసోఫాగస్ వస్తుంది తర్వాత స్మాల్ స్టమక్ వస్తుంది తర్వాత స్మాల్ ఇంటెస్టైన్ లార్జ్ ఇంటెస్టైన్ రెక్టమ్ యానస్ సో దీస్ ఆర్ ది parts we can see in the food pipe, elementary canal, gut. So now let us go to the we discussed the first. Next second question here. The given the second question. Which type of life process would be involved in the breakdown of the food in the stomach? Digestion. Stomach lo digestive system hai nana. A system ho? హలో డైజెషన్ సార్ అయితే ఇక్కడ మీకు డౌట్ రావచ్చు సెల్స్ లోకి వెళ్ళిన తర్వాత అంటే స్టమక్ లో మాత్రమే స్టమక్ లో ఈ డైజెస్టివ్ జ్యూస్ డైజెస్టివ్ ఎంజైమ్స్ పార్టిసిపేట్ అయితే బ్రేక్ డౌన్ కావడానికి సో కానీ సెల్స్ లోకి వెళ్ళిన తర్వాత ఏ లైఫ్ ప్రాసెస్ కావాలి రెస్పిరేషన్ ఇక్కడ మీరు గుర్తుపెట్టుకోవాలి నాన్న ఇక్కడ స్టమక్ అడిగింది కాబట్టి ఆన్సర్ డైజెస్ట్ సిస్టమే వస్తుంది నాన్న కానీ సెల్స్ అడిగినప్పుడు సెల్స్ లోపల అడిగినప్పుడు రెస్పిరేషన్ సెల్స్ లో ఫుడ్ మెటీరియల్ బ్రేక్ డౌన్ కావాలంటే ఏ లైఫ్ ప్రాసెస్ కావాలి రెస్పిరేషన్ కావాలి ఏ లైఫ్ ప్రాసెస్ రెస్పిరేషన్ కావాలి okay next if any of those process fail to function what effect would it have in our body oka vela nana yes organism would not survive eppudaithe life process ante respiration digestion excretion transportation kalisi pancheyavo they fail to function they fail to function organisms would not survive will be die so next here you go to that paragraph the given I think you got answers from those three questions now every process is dependent on other process to keep body in good condition ante prati life process inko process meeda aadhara padi untundi ala undadam valane success ayi body ni good condition lo pettadaniki aaskaram untundi to understand this concept we analyze how digestive system is coordinated with other systems an example so in above paragraph in first what I given introduction I explained how the digestive system keep relation with respiration and transportation and making survival of the organism in this lesson also clearly we will study for feeling hungry to utilize the food converting
So we shall study the digestive system for feeling hungry to utilization of the food, converting into energy, illustrating the interconnected process going in our body. So let us go to the So here the given feeling hungry. Hungry ante enti nana? Aakali. Hungry. Very good. Very good. How do we know that we need food? Ante manaku aakali avutu unnattu ela telustundi ante meeru cheppaleru nenu cheppalenu. Ela cheppagalutam nana? Aakali vesthunna. Ippudu idi kanapadadu kada? Ippudu nee kaakali ichinadu naaku kanapadtadu nuvvu chepthe gaani naaku teliyadu. Avuna kada? అదే విధంగా నాకు ఆకలి అవుతున్నట్టు నేను చెప్తే గానీ నీకు తెలియదు. కానీ లోపల ఏం జరుగుతుంది, వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ సైడ్ ద స్టమక్ టు గెట్ హంగర్, అది ఇంపార్టెంట్ ఇక్కడ. అసలు ఆకలి అయ్యే విధంగా చేసేటువంటి పార్ట్ ఏంటిది, చేసేటువంటి కెమికల్ ఏంటిది అంటే ఇది చాలా మనం తెలుసుకోబోతున్నాం ఇక్కడ. సో ఇక్కడ చూడండి, ఈ క్వశ్చన్స్ కి మనం ఆన్సర్ చేయగలుగుతాం ఈజీగా. ఇక్కడ క్వశ్చన్స్ ఉన్నాయి చూడండి. అవును మనకు ఆకలి అవుతుంది, కానీ ఏది ఆకలి అయ్యేటట్టు చేస్తున్నా అనేది ఇక్కడ ఇంపార్టెంట్. సో ఇక్కడ వచ్చేసి విచ్ స్టిములేట్ ద వాట్ స్టిములేట్స్ ద హంగర్, వాట్ వుడ్ బి ద రిజల్ట్ ఆఫ్ స్టిములేషన్ ఆఫ్ హంగర్, విచ్ సిస్టమ్ డూ యూ థింక్ వుడ్ సెండ్ ద సిగ్నల్స్ టు మేక్ అస్ రియలైజ్ దట్ వీఆర్ హంగ్రీ. ఇక్కడ చాలా ఇంపార్టెంట్. మనం ఈ క్వశ్చన్స్ అర్థం చేసుకోవాలి అంటే ఈ పారాగ్రాఫ్ ఖచ్చితంగా చదవాల్సిందే. సో ఇక్కడ మీకు డైరెక్ట్ గా నేను చెప్పేది ఏంటంటే, ఇక్కడ మీకు గెర్లిన్ అనేటువంటి హార్మోన్ సర్కిల్ చేసిన గుర్తుందా, నా కనపడిందా సార్? కనబడింది, చెప్పండి సార్. గ్రెలిన్ ఈ హార్మోన్ స్టమక్ రిలీజ్ చేస్తుంది. స్టమక్ ఎప్పుడు రిలీజ్ చేస్తుంది అంటే నర్వస్ సిస్టమ్ మీద ఆధార, నర్వస్ సిస్టమ్. ఇప్పుడు నీకు ఎప్పుడైతే ఆకలి ఉంటుందో అప్పుడు నర్వస్ సిస్టమ్ ఏం చేస్తుంది అంటే ఈ గ్రెలిన్ అనేటువంటి హార్మోన్ రిలీజ్ చేస్తుంది. సో ఇక్కడ ఇంకో కొత్త సిస్టమ్ వచ్చింది. ఏ సిస్టమ్ నానా? నర్వస్ సిస్టమ్. సో నిన్ను ఆకలి అయ్యేటట్టు చేసే సిస్టమ్, ఇక్కడ చేసేటువంటి సిస్టమ్ ఎవరు ఇక్కడ? నర్వస్ సిస్టమ్. ఎందుకు? ఎందుకు అంటే స్టమక్ లో నీ కడుపులో ఏం లేకపోయేసరికి స్టమక్ వాల్స్ మీద ఎఫెక్ట్ చేసి ఒక హార్మోన్ ని రిలీజ్ చేస్తుంది. ఆ హార్మోన్ ఏంటిది? గ్రెలిన్. సెక్రెట్ చేసేవాళ్ళు స్టమకే, కానీ చేసే విధంగా చేసేవాళ్ళు ఎవరు అంటే నర్వస్ సిస్టమ్. ఏంటిది? నర్వస్ సిస్టమ్. సో ఇది మొత్తం మీద మనకు హంగర్ అనే హంగర్ కాంట్రాక్షన్స్ లేక హంగర్ ఫ్యాంగ్స్ స్టార్ట్ టు అక్కర్ ఇన్ ద స్టమక్ డ్యూ టు హంగర్ జనరేటింగ్ సిగ్నల్స్ దట్ రీచ్ ద బ్రెయిన్ ఫ్రమ్ ది స్టమక్ డ్యూ టు సెక్రిషన్ ఆఫ్ హార్మోన్. సో ఇట్ ఈస్ బిలీవ్డ్ దట్ ది డయాన్సెఫలాన్ ఇన్ ఫోర్ బ్రెయిన్ దట్ ఈస్ వ్యాగస్ నర్వ్ ప్లేస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ క్యారింగ్ దీస్ సిగ్నల్స్. సో మనం ఇక్కడ రైట్, ఇక్కడ మరి నర్వస్ సిస్టమ్ అనుకుందాం. నర్వస్ సిస్టమ్ లో బ్రెయిన్ ఉంటుంది. సో బ్రెయిన్ లో త్రీ పార్ట్స్ ఉంటాయి, ఫోర్ బ్రెయిన్, మిడ్ బ్రెయిన్, ఇన్ బ్రెయిన్. ఫోర్ బ్రెయిన్ కింద డయాన్సెఫలాన్ అనేటువంటి పార్ట్ ఉంటుంది. పార్ట్ ఏం చేస్తుంది అంటే మనకు 10th వ్యాగస్ నర్వ్ ని ఈ క్రేనియల్ నర్వ్ అంటాం. ఈ దిస్ నర్వ్ ప్లే అన్ ఇంపార్టెంట్ రోల్ ఇన్ క్యారింగ్ దీస్ సిగ్నల్స్ టు ది బ్రెయిన్. So, hunger fang should be continue up to 30 to 45 minutes. It increases in grain level, result in the sensation of hunger and motivation to consume the food. So, now I will give brief conclusion. ఎప్పుడైతే స్టమక్ లో ఆహారం లేకపోయేసరికి నర్వస్ సిస్టమ్ స్టమక్ వాల్స్ కాంట్రాక్షన్ రిలాక్సేషన్ కావడం వలన నర్వస్ సిస్టమ్ మీద ఎఫెక్ట్ అవుతుంది. నర్వస్ సిస్టమ్ లో ఉన్నటువంటి బ్రెయిన్ కి సిగ్నల్స్ వెళ్తాయి. బ్రెయిన్ లో ఉన్నటువంటి డయాన్సెఫల్ అనేటువంటి పార్ట్ ముఖ్యంగా ఈ యొక్క యాక్టివేట్ అయ్యి ఈ 10th క్రేనియల్ నర్వ్ సిగ్నల్స్ తీసుకురావడం వలన నీకు గ్రెలిన్ అనేటువంటి హార్మోన్ రిలీజ్ కావడం వలన ఆ గ్రెలిన్ హార్మోన్ నీకు ఒక ఇండికేషన్స్ ఇస్తుంది, నీకు ఆకలి అవుతుంది, ఇమ్మీడియట్ గా తిను అనేటువంటి సిగ్నల్స్ ని ఇచ్చేస్తుంది. అప్పుడు మనం ఏం చేస్తామంటే
దా ఆ యొక్క యాక్టివిటీని కంప్లీట్ చేస్తాం. టు కన్జ్యూమ్ ఫుడ్ అనేటువంటి సిగ్నల్స్ ని మనకు బ్రెయిన్ ద్వారానే వస్తుంది. అంటే బ్రెయిన్ ఉండేది ఏ సిస్టమ్ అంటే నర్వస్ సిస్టమ్. సో కాబట్టి ఇక్కడ ఆకలి అయ్యే విధంగా చేసేది నర్వస్ సిస్టమ్. మరి ఆకలి అయిన తర్వాత తిండి తినేటువంటి సిస్టమ్ డైజెస్టివ్ సిస్టమ్. సో కాబట్టి ఇక్కడ నర్వస్ సిస్టమ్ డైజెస్టానికి చాలా రిలేషన్ అనేది ఉంది అని మనం ఈ పారాగ్రాఫ్ ద్వారా తెలుసుకుంటాం. సో దేర్ ఇస్ ఎ క్వశ్చన్ ఆకలి అయ్యేటట్టు చేసేటువంటి హార్మోన్ బాగా ఒకసారి పలకండి, లేకుంటే ఈ పదాలు పలకనికి రాదు. ఎందుకంటే మన మొబైల్లో ఉన్నటువంటి యాప్స్ ఈజీగా ట్విట్టర్ ఎవరు చెప్పకుండానే నేర్చుకుంటాం, అవునా కదా? మరి ఈ పదాలు చాలా బయాలజికల్ వర్డ్స్ కూడా. ఒకసారి ప్రొనౌన్ చేస్తే మనం ఈజీగా గుర్తుండిపోతుంది, మనసులో ప్రొనౌన్ చేసుకోవాలి. సో గ్రెలిన్ అనేటువంటి హార్మోన్. సో నెక్స్ట్ ఇప్పుడు వీళ్ళ తమ్ముణ్ణి చదువుకుంటాం. ఎవరు? లెఫ్టిన్. ఎవరు నాన్న? హలో, ఆర్ యు లైన్ ఎనీబడి? సార్ రైట్. నెక్స్ట్ ఇక్కడ కొన్ని క్వశ్చన్స్ ఉన్నాయి, మీకు అర్థం చేయిస్తాను. సో క్వశ్చన్ మీరు ఆన్సర్ చేయండి అర్థమైంటే. విచ్ పార్ట్ ఆఫ్ ది నర్వస్ సిస్టమ్ కంట్రోల్స్ ద హంగర్ ఫ్యాంగ్? నర్వస్ సిస్టమే కానీ దాంట్లో ఏ ఆర్గాన్ ఉందని చెప్పాను. ఇక్కడ చూడండి, నేను సర్కిల్ చేస్తున్నా. ఏది ఇది? బ్రెయిన్. బ్రెయిన్ లో ఏ బ్రెయిన్? ఫోర్ బ్రెయిన్ లో ఉండేటువంటి విచ్ పార్ట్? ఈ డయాన్ సెఫలానికి ఏ నర్వ్ సిగ్నల్స్ ఇస్తుంది? వాగస్ నర్వ్. దాని పేరు ఏం పేరు? దీనికి క్వశ్చన్ ఆన్సర్ ఇవ్వాలంటే సింపుల్ గా మీరు నర్వస్ సిస్టమ్ లో ఏ పార్ట్ ఆడింది కాబట్టి డైరెక్ట్ గా ఆన్సర్ ఇవ్వచ్చు మీరు, బ్రెయిన్ అని ఇవ్వచ్చు. అర్థమైందా? ఫస్ట్ క్వశ్చన్ ఆన్సర్ ఏంటిది? బ్రెయిన్. ఒకవేళ మీకు పర్టికులర్ గా విచ్ బ్రెయిన్ అంటే విచ్ బ్రెయిన్ అంటే ఫోర్ బ్రెయిన్. ఇన్ విచ్ పార్ట్ ఆఫ్ ది ఫోర్ బ్రెయిన్ అంటే ఇక్కడ బాగా గుర్తుపెట్టుకున్నానా? మీరు స్పష్టంగా కొంచెం క్లియర్ గా చెప్తున్నా నేను. ఇక్కడ క్వశ్చన్స్ టూ టైప్స్ ఉంటాయి, జనరల్ పర్టికులర్. సో జనరల్ క్వశ్చన్ ఏంటంటే విచ్ పార్ట్ ఆఫ్ ది నర్వస్ సిస్టమ్ కంట్రోల్ ద హంగర్ ఫంక్షన్ అంటే బ్రెయిన్ అని చెప్పాలి. ఇంకా డీప్ గా విచ్ పార్ట్ ఆఫ్ ది బ్రెయిన్ అంటే ఫోర్ బ్రెయిన్ అనాలి. మరి ఫోర్ బ్రెయిన్ ఉండేటువంటి విచ్ పార్ట్ అంటే డయాన్సెఫలాన్ అని చెప్పాలి. అంటే డయాన్సెఫలాన్. ఇప్పుడు నేను ఇంకో క్వశ్చన్ అడుగుతున్నా, ఏ నర్వ్ హంగర్ ఫ్యాంక్స్ ని క్రియేట్ చేస్తుంది? ఇప్పుడు మీరేం చెప్తారు? వాగస్ నర్వ్. ఇక్కడ క్వశ్చన్ చూడు, వెరైటీగా ఉంది, అవునా కదా బాబు? అర్థమైంది. ఓకే, సో నెక్స్ట్ క్వశ్చన్ ఏందన్నా, వాట్ కైండ్ ఆఫ్ కంట్రోల్స్ ఆర్ ఎక్సైజ్ డ్యూరింగ్ సెన్సేషన్ ఆఫ్ హంగర్? ఆర్ దే హార్మోనల్ ఆర్ న్యూరోనల్ ఆర్ బోత్? సో వాట్ కైండ్ ఆఫ్ కంట్రోల్స్ ఆర్ ఎక్సైజ్ డ్యూరింగ్ సెన్సేషన్ ఆఫ్ హంగర్? హార్మోనల్. ఎస్, బోత్ నానా. ఆన్సర్ నర్వస్ మరియు హార్మోన్ రెండు కూడా. నెక్స్ట్ ఇప్పుడు మనం ఫోర్ సిస్టమ్స్ చదువుకున్నాం పైన. అంటే పైన ఆకలి అయ్యేటట్టు చేసింది ఎన్ని సిస్టమ్స్ ఇన్వాల్వ్ అవుతున్నాయి అంటే ఫోర్ సిస్టమ్స్. ఏవేవి చెప్పండి నాన్న? ఫస్ట్ బ్రెయిన్ సార్. హలో నాన్న, బుడ్డు అలర్ట్ చేద్దు బుడ్డు. నాన్న చెప్పు నాన్న. ఫస్ట్ బ్రెయిన్ సార్. అట్లా కాదు, సిస్టమ్స్. ఇప్పుడు సిస్టమ్స్, డైజెస్టివ్ సిస్టమ్, నర్వస్ సిస్టమ్, ఎస్, నర్వస్ సిస్టమ్, రెస్పిరేషన్, ట్రాన్స్పోర్టేషన్. సో ఫోర్ సిస్టమ్స్ గుర్తుపెట్టుకోండి. మళ్ళొకసారి ఐఎమ్ గివింగ్ కన్క్లూజన్. సో ఆల్ ఆర్ లైవ్ లోనే ఉండండి, ఎవరు మీటింగ్ నుంచి వెళ్ళిపోవద్దు.
నేను ఒక జస్ట్ 2 సెకండ్ లో క్లోజ్ చేస్తున్నా, అందరు వీడియో ఓపెన్ చేయండి. సో ఈ లాస్ట్ కన్క్లూజన్ ఏంటంటే, ఈ క్వశ్చన్ 4 సిస్టమ్స్ పార్టిసిపేట్ అవుతాయి. ఒకటి డైజెస్టివ్ సిస్టమ్, ఇక్కడ తర్వాత ఇప్పుడు మనం చదువుకుంటున్నటువంటి నర్వస్ సిస్టమ్, తర్వాత అంటే ఫస్ట్ నుంచి అడిగినారా సార్ మీరు? ఇప్పుడు వరకు ఇప్పుడు కొత్త నర్వస్ సిస్టమ్ వచ్చే కదా మళ్ళా దీంట్లో. అవును సార్. సో డైజెస్టివ్ సిస్టమ్, నర్వస్ సిస్టమ్, ట్రాన్స్పోర్ట్ సిస్టమ్, రెస్పిరేటరీ సిస్టమ్. సో 4 సిస్టమ్స్, ఓకేనా? ఈ క్వశ్చన్ ఆన్సర్ 4 సిస్టమ్స్ ఆర్ ఇన్వాల్వింగ్ ఫర్ ది సెన్సేషన్ ఆఫ్ హంగర్. రైట్. సో నౌ ఆల్ ఆఫ్ యూ ఆన్ యువర్ వీడియోస్. ఆల్ ఆఫ్ యూ ఆన్ యువర్ వీడియోస్. ఆన్ యువర్ వీడియోస్ అనే వరకు మంచిగా నెత్తి చూస్తున్నారు. ఓకే, వెరీ గుడ్ బాబు, చాలా పార్టిసిపేట్ అవుతున్నారు. ఇంటర్మీడియట్ కంటే బెటర్ నాన్న మీరు. అవునవును, చాలా యాక్టివ్ గా పార్టిసిపేట్ అవుతున్నారు. చాలా యాక్టివ్ బాబు. ఎవరింట్లోనో పిల్లి అడుస్తుంది, నాకు ఒక పిల్లి కావాలి, మా ఇంట్లో ఎలుకలు ఉన్నాయి. పండుగ తర్వాత వచ్చినప్పుడు తీసుకురండి. ఉండాలి, అన్ని ఉండాలి. ఇల్లు అయిన తర్వాత పిల్లి, కుక్క, మంచిగా గొర్రె పిల్ల, ఆవు, అన్ని ఉంటేనే మనం ఉంటాం, అవునా కదా? రైట్. ఓకే, థ్యాంక్ యూ ఫర్ అటెండింగ్ ఆల్ క్లాస్. ఓకే, ఇట్లానే కంటిన్యూ చేయండి. నేను ఎప్పుడు క్లాస్ కంటిన్యూ చేసినా మంచిగా ఇదే విధంగా మోర్ దెన్ 15 ఉండేటట్టు ట్రై చేసుకోండి, అప్పుడు యాక్టివ్ ఉంటుంది. హ్యాపీ డే. రైట్ రైట్ బాయ్. Thank you.